যাপন করতাছি, মানে খুবই মানে কষ্টে মানে আমরার দিন কাটতাছে, ঠিক আছে? কোন কারণে কষ্ট, একটু ব্যাখ্যা করি আমরা। এই তো আপনার এই হরতালের থেকে মানে এই সৃষ্টিটা মানে আরম্ভ হইছে। আগে আপনার ভালো ছিল মোটামুটি। হরতাল অবরোধ না থাকলে কি পরিস্থিতি আর বর্তমান কিতা পরিস্থিতি? এখন আপনার বর্তমান পরিস্থিতি মানে খুবই খারাপ, মানে কামরুজি নাই, মানে আমরা খুব মানে কষ্টতে আছি। কষ্টে আছি। জি হ্যাঁ। বাড়ি কোন জায়গা? বাড়ি আমার হাতারপার বিছনাকান্দি। বর্তমান যে অবরোধ হরতাল, এটারে মানিয়া নিছইন কি না মানতা পাররা না, মানে আপনি কোনটা আছে? না, এটা তো এখন তারা যারা দিছে, মানে তারা তো এটা মানেন না, ঠিক আছে? বিএনপি জামাত এরা দিছে, জি, হ্যাঁ। আওয়ামী লীগ এটার বিরুদ্ধে। হ্যাঁ, বিরুদ্ধে। এখন এটা আমরা তো সাধারণ মানুষ, আমরা সাধারণ কিছু মানুষ হিসেবে কিতা ঠিক আছে? এখন আমরা চাইরাম যেমনি শান্তি হোক, মানে দেশের এমনি শান্তি হোক, ঠিক আছে? শান্তি চাইরা। জি হ্যাঁ। এখন এছাড়া আর কোনো গতি নাই, ঠিক আছে? আমরা মানে খুবই মানে কষ্টে আছি, ঠিক আছে? চাচা, একটু আমরারে জানাইবা বর্তমান পরিস্থিতি কিতা শহরো? শহরর অবস্থা তো বেশ ভালা নায়। আপনি কিতা অবরোধ হরতাল এগুলো মানিয়া নিছইন কি নি? মানে মানতা পাররা নি না এটার বিপক্ষে? বিপক্ষে। কোন কারণে একটু জানাইবা? আমরা চলাফেরা, খাওয়া দাওয়া অসুবিধা হয়। ক্যামেরার দিকে চাইবা, দর্শকদের সরাসরি তারার মুখে চাই দিবা। কোন কারণে সমস্যা একটু জানাইবা। আমরা খাওয়া দাওয়া অসুবিধা হয়, চলাফেরা অসুবিধা হয়। অসুবিধা হয়। জি। চাচা কিতা করেন? পেশা কিতা? আমি চাকরি করি। কোন জায়গা? মাজন পট্টি। মাজন পট্টির চাকরি করেন। বর্তমানে যে প্রতিদিন যে মাজন পট্টির যাওয়া আসা, কোনো সমস্যা হয় নি? সমস্যা হয় না, যাওয়া যায়। সিলেট শহরের পরিস্থিতি, যেমন বিএনপি, জামাত, চরমোনাই সহ সমমনা দলগুলো অবরোধ হরতাল পালন করের, এমনকি আওয়ামী লীগ এটার বিরুদ্ধে প্রশাসনের শক্ত অবস্থান। তবে আপনার দেখা মতে কোনো জায়গায় পিকেটিং, অবরোধ, বিএনপির অবস্থান, এমনকি আওয়ামী লীগের অবস্থান, এগুলো দেখেছেন কিনা? জি না। গত 3 থেকে 4 দিন আগেই যে বন্দরবাজারে যে সমস্যা হয়েছিল, সেটা কি আপনি দেখেছিলেন? জি না। দেখছেন? ধন্যবাদ আপনারে। তুমি কোন লেখাপড়া করো বা লেখাপড়া করো নি? আমরা লেখাপড়া করি। কোন জায়গা? C block. বর্তমান অবস্থাত কোনো সমস্যা হয় নি? জি না। লেখাপড়া যেতে পারো নি? পারি। ক্লাসর উপস্থিতি কেমন বর্তমানে? ভালোই। ইয়া, 2 দিন পরে পরে বন্ধ হইয়া। বন্ধ হয়ে যায়? কেনে? কেনে আমরা তো কইতারি না। কইতে পারো না। কিছু মানুষের কাছে আমরা যাই। ভাই, একটু আমরারে জানাইয়া যাও চাইন, আপনি তো বিভিন্ন জায়গাত গেছেন। কয়টা জায়গাত গেছেন? আমি তো সিলেট বহুত জায়গাত গেছি। মানে সকাল তনে এখন পর্যন্ত কয়টা কয়টা পয়েন্টও গেছেন? আমি বন্দর পয়েন্টও গেছি। বন্দর পয়েন্ট। জিন্দাবাজার পয়েন্টও। অন্যান্য দিনের তুলনায় মানুষ বেশি না কম শহরো? আজকে কম। কোন কারণে? কোন কারণে তো এগুলো আমি কইতে পারতাম না। ও আচ্ছা, ভাইয়া, বর্তমান পরিস্থিতি আপনার দেখা মতে বিএনপির মানুষ, জামাতর মানুষ অথবা আওয়ামী লীগের মানুষ রাস্তাত মিছিল মিটিং পক্ষে বিপক্ষে এটা দেখছেন? না, এটা কিছু হইছে না। আপনি কোনটা চাইন? অবরোধ, হরতাল, না শান্তি চাইরা? চাইরা? আমি শান্তি চাইরাম। অবরোধ হরতাল, সাধারণ মানুষ হিসাবে শান্তি চাই। পরিস্থিতি কিতা? বাজার পরিস্থিতি খুবই খারাপ। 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 হরতাল অবরোধরে মানিয়া নিতা পারছেন নি না মানতা পাররা না? আমার মানার আসে না, যায় আসে না। আমি রিক্সা সাধারণ হিসাবে ওইরকম হরতাল না থাকলেই ভালো। না থাকলে ভালো। ধন্যবাদ। দর্শক যারা আমরার সাথে আছেন, উবাইবানি একটু, যারা আমরার সাথে আছেন, আমরা বিভিন্ন গণপরিবহনের গাড়িগুলোর কাছ থেকে কিন্তু অনেক সময় মতামত জানার চেষ্টা করি। প্রত্যেক আমরার সাথে থাকবা। ইতিমধ্যে কিন্তু আমরার সাথে শত শত দর্শক সরাসরি যুক্ত আছেন। ভাইরে একটু আমি সালাম দিমু, ভাইর গাড়িটা একটু দাঁড় করাইছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, আসসালামু আলাইকুম ভাই। আমরার সাথে সরাসরি কিন্তু শত শত দর্শক আছেন বিশ্বের বিভিন্ন দেশ তনে, বাংলার বিভিন্ন প্রান্ত তনে। জি, জি। একটু জানাইবা আপনার দেখা মতে কয়টা জায়গাত সকাল থেকে এখন পর্যন্ত আপনি গেছেন, শহরের বর্তমান পরিস্থিতি? সব জায়গাত ভাই আমরা গেছি ভাই। আচ্ছা, সব জায়গায় শহরের পরিস্থিতি খুবই ভালো, শান্তশিষ্ট, কোনো সমস্যা নেই। আপনারা এই অবরোধ হরতালের সময় কতটুকু সমস্যার সম্মুখীন হন? না, কোনো সমস্যা তো দেখা যায় না ভাই। আপনার দেখা মতে আপনার সহকর্মী কোনো ভাই গাড়ি ভাঙচুর বা কোনো সমস্যা হয়েছে? জি না, জি না, কোনো শহরে কোনো সমস্যা হয়েছে না ভাই। অবরোধের পক্ষে নাকি বিপক্ষে আপনার অবস্থান সাধারণ হিসেবে? ও ভাই, আমরা তো দিনে ভাই দিন আনতাম, নিন আনতাম, নিত খাইতাম, বুঝছেন নি ভাই? এখন আমরা তো বড় সমস্যার মাঝে আছি ভাই। এখন সবচেয়ে ভালো হইব ভাই, নিরপেক্ষ তত্ত্বাবধায়ক সরকারের অধীনে নির্বাচন হলে সবচেয়ে ভালো হইব। আসসালামু আলাইকুম। যারা আমরার সাথে আছেন দর্শকরে আমি জানাইমু, ভাইর কাছে একটু যাওয়ার চেষ্টা করবো। ভাই, ভালো আছেন নি? জি ভাই, ভালো আছি। শহরের বর্তমান পরিস্থিতি কিতা? যানবাহন, গাড়ি কেমন কম দেখা যায়, কোন কারণে? শহরের বর্তমান পরিস্থিতি বর্তমানে ভালো আছে, যানবাহন চলতেছে, গাড়ি চলের, এমনি কোনো সমস্যা অর না। আর মাইরধর তো অর না দেখিয়ার না, শহরে দেখিয়ার না, ভালো আছে, চলেছে। আগে অবস্থা কিতা আছে? বর্তমানে অবস্থা এখন ভালো আছে, আগের অবস্থা ভালো আছে ইনশাল্লাহ। আর ভালো থাকার চেষ্টা করি। দেখা মতে আওয়ামী লীগ, বিএনপি এরার অবস্থা রাজপথে আছে কোনো জায়গাত? আমি দেখা মতো দেখিয়ার না আজকে আওয়ামী লীগ, বিএনপি কোনো জায়গাত কোনো সমস্যা হইতে বা কোনো পিকেটিং হইতে কোনো সমস্যা হইতে কোনো দিকে দেখিয়ার না। আচ্ছা, বাস টার্মিনাল তনে বাসগুলো কম যায় এখানে, ঢাকা সহ বিভিন্ন জায়গায়। বাস টার্মিনাল থেকে ঢাকা শহরে প্রতিদিন যেভাবে গাড়িগুলা যায়, যেহেতু একটা সামান্য অবরোধের কারণে আজকে কিছু এর লাগি মানে যেহেতু বিরোধী দলীয় তারা যে অবরোধ দিছে, এ কারণে কিছু গাড়ি কম যাইতেছে পারে ইয়া। মানে কিছু কিছু মানুষ তো আতঙ্কের মধ্যে আছে, মানুষ যেহেতু হরতাল অবরোধ আছে, বিরোধী দলে এর লাগি গাড়িগুলা ভাঙচুর করবে, এই করবে, সেই করবে। বিগত দুই একদিন দেখছি গাড়িগুলা জ্বালানি অইছে, ভাঙ্গা অইছে, ওইটা এই কারণে মানুষ একটু মানে বর্তমান সময়ে আপনার মনো কতটুকু আতঙ্ক বিরাজ করের বা করছে? আমার বর্তমান সময়ে কুনু আতঙ্ক দেখিয়ার না, আমি দেখিয়ার না বর্তমানে। ধন্যবাদ। দর্শক যারা আমরার সাথে যুক্ত আছইন, ও আশা করি প্রত্যেক আমরার সাথে থাকবা। এমনকি আমরা বিভিন্ন যানবাহনের চালক যারা আছইন, এমনকি সাধারণ মানুষ আমাদের সম্মুখ প্রান্তে আসলে তাদের মতামত সরাসরি লাইভেই আমরা জানার চেষ্টা করছি। ভাইর কাছে একটু আমি জানমু, যারা আমরার সাথে আছইন, প্রত্যেক আমরার সাথে থাকবা। ভাই, একটু ছায়াত আইবা, প্রচুর গরম থাকার কারণে মোবাইল হট হয়ে যায়। ভালা আছইন? জি ভাই, আসসালাম। শহরের পরিস্থিতি কিতা দেখলা? হরতাল, অবরোধ, যানবাহন আজকে তো অত আতঙ্ক নাই ভাই, আজকে সব গাড়িঘোড়া বেশি ছিল, ফারুক গেলাম, শাহপরান গেলাম, গাড়িঘোড়া ছিল, আজকে তো আতঙ্ক নাই। কালকে একটু আতঙ্ক ছিল। মহাসড়কে গেছলা নি? জি না, আমি বাইপাস পর্যন্ত গেছি, এই দিকটা লালাবাজার পর্যন্ত গেছি, অত আতঙ্ক নাই ভাই আজকে। তবে ওই যে দূরপাল্লার বাস, এগুলো যাওয়া আসা দেখা যায় কম বা টিকিট কাউন্টারে মানুষজন, টিকিট কাউন্টার খোলা আছে কিন্তু মানুষ নাই, এটা কোন কারণে হতে পারে? এগুলো ভাই ড্রাইভারে, যেগুলো ড্রাইভার ওটা আতঙ্ক, কয়েকদিন আগে তো কয়েকটা গাড়ি জ্বালানো হয়েছে, কালকে মাগরিবের পর ঢাকা বনানীতে কয়েকটা গাড়ি জ্বালানো, এগুলো আতঙ্কর জন্য গাড়ি যায় না। যেমন আপনার সম্পদ, এটা, এই সম্পদ নিয়ে, এটা নিয়ে আপনার কতটুকু ভয় আছে? আমার ভয় আছে, আমার গাড়িটা জ্বেলে দিলে ভাই আমি শেষ, আমার মাহাজনকে কৈফিয়ত দিতে হবে। এটা আমি গাড়ি চালাই, আগে দেখি কোনো মানুষ আছে নি সামনে, বাদে আমি গাড়ি যাই। আজকে তো এত আতঙ্ক নাই, আজকে অনেক অনেক ঘুরছি সকাল থেকে। চাইন নি যে হরতাল অবরোধ এগুলো হোক? না ভাই, আমি চাই না, এগুলা তো সাধারণ জনগণের জন্য এগুলা ক্ষতি, আমার জন্যই ক্ষতি। যেমন ব্যবসা, আমাদের ব্যবসা, আমাদের কাস্টমার দূরপাল্লা থেকে আসতে পারে না, এটা তো আমাদের ক্ষতি। আপনাকে ধন্যবাদ, মূল্যবান মতামত জানাই। আসলে ভাই মূল্যবান মতামত জানাইছেন যে সবচেয়ে বেশি ক্ষতি হয় সাধারণের, কষ্ট হয় সাধারণের। যারা আমরার সাথে এখনো আছইন, ইতিমধ্যে শত শত দর্শক আছইন, অবরোধ সফল হোক, শাহ মিয়া সহ অনেক মানুষ কিন্তু আমরার লগে আছইন, কেউ পক্ষে কেউ বিপক্ষে। আপনারার মূল্যবান মতামত কিন্তু আমরা সরাসরি লাইভে থাকিও জানতাম পারি, আর আপনারারে এর জন্য আমি ধন্যবাদ দিই। আর আমি আশা করমু আপনারা প্রত্যেকে কমেন্ট করবা। প্রিয়ান্তিকা দাস, হরতাল বালা না। প্রদীপ ভাইয়ে শান্তি চাইন। অনেকে কিন্তু আমরার সাথে সরাসরি লাইভে থাকি কমেন্ট কররা, এমনকি কমেন্টের মাধ্যমে আপনার মূল্যবান মতামত আমরারে জানাই দিতা পারলা। দর্শক, আমরার হাতে থাকা দেশের যে আপডেট আছে, সেই আপডেট আমরা আপনাদের জানিয়ে দেওয়ার চেষ্টা করব যে ঢাকা সহ বিভিন্ন জায়গায়, অর্থাৎ বাংলাদেশের যে 64 জেলা রয়েছে, প্রত্যেক জেলায় কিন্তু বিএনপি, জামাত, চরমোনাইপন্থী, এমনকি সমমনা দলগুলো রয়েছে, তারা অবরোধ পালন করার জন্য সুযোগ চাচ্ছে, সুযোগ নিচ্ছে। আর অপরদিকে কিন্তু প্রশাসন, অর্থাৎ police, RAB, BGB, answer বাহিনীর সদস্যরা কিন্তু প্রশাসনের সদস্যরা গাড়ি নিয়ে মহড়া দিচ্ছে, টহল দিচ্ছে, এমনকি বিভিন্ন জায়গায়, বিভিন্ন পয়েন্টে, বিভিন্ন মোড়ে তারা অবস্থান করছে। আর আমরা আরে জানানোর চেষ্টা যদি করি যে যারা আমাদের সাথে আছেন, দর্শকদের কাছ থেকে আমরা জানার চেষ্টা করব। প্রত্যেক আমাদের সাথেই থাকবেন, এমনকি সাথে থেকেই আপনার মূল্যবান মতামত আমাদের জানিয়ে দিবেন। ভাই, আপনার দেখার মতো শহরের পরিস্থিতি কিতা? শহরের পরিস্থিতি ভাই আলহামদুলিল্লাহ বালা আছে, বুঝছইন নি? অইলে কিতা অইবো ভাই, আইজকে মনে অইলো গাড়ি আমার আব্বায় লইয়া আইছিলা সকালকে। সকালকে আনার কারণে এখন আমি আমার বাড়ি শ্রীরামপুর, শ্রীরামপুর থাকি কদমতলী বান্দো আইছি, উঠিয়া কয় ড্রাইভারে 20 টেকা ভাড়া। এখন ভাই আমরা তো মনে অয় সাধারণ জনগণ, সরকারে দেশ চালাইরা, আর ই ওয়ার্ড কাউন্সিলর অকল যারা অইছইন, 42টা আমরার ওয়ার্ড আছে, ওয়ার্ডর সব কাউন্সিলর অকলরে কইরাম, সবর দুর্ভোগ আপনারা দেখিয়া দেখতা। আর হরতাল অবরোধ গরিবর পেটো যারাও যে বা যারা লাথি মারের, তারারে আকি মনে অয় সুন্দর আকি ই হরতাল উরতাল না দিয়া সুন্দরভাবে যেলা আমরার দেশরে চালাইতা পারইন, অখানউ আমরা ইয়ে কররাম। আর আপনারা লাইভও তুলরা ভাই, আর লাইভও করউক্কা ঠিক আছে, কিন্তু গরিবেও দুঃখ কত কষ্ট করে। আমরাও মনে করউক্কা দোকান আছে, সব জিনিসর দাম বাড়ি গেছে, বুঝছইন নি? কিন্তু আমরা দোকানওয়ালা রিক্সর মাঝে খোলা লাগে, যদি ইটা মারি দে, কেউ আগুন ধরাই দে, তো ভাই আপনারা মনে করউক্কা আইন আছে, কিন্তু আইন থাকিয়াও নাই, ওলা অবস্থা। ভাই, ব্যবসা কোন জায়গা? কদমতলী আছে আমরা, কদমতলী পয়েন্ট। এই যে 28 অক্টোবর থেকে আজ প্রায় 9 দিন, এই 9 দিনের পরিস্থিতি আপনার ব্যবসা নিয়ে জানাইবা, অন্য 9 দিন আর এই 9 দিন। জি, 9 দিন, ই 9 দিন মনে করউক্কা অবস্থা খারাপ, ই বেশি বালাও নায়, আর কি মোটামুটি আছে। ই আর কি ব্যবসা বাণিজ্য চলের, নামমাত্র চলের মনে করউক্কা। স্টাফ আমরার মনে অয় পাঁচজন আছইন, পাঁচজনরে তো ঠিকউ অ্যালাউন্স দেওয়া লাগে, কিন্তু মনে করউক্কা ব্যবসা একবারে স্লো। খরচ ঠিকউ আছে, কিন্তু ব্যবসা কম। জি অয়, জি অয় ভাই। হরতাল অবরোধ এগুলা জি অয়, আর সিলেট সিটি কর্পোরেশন মেয়র আনোয়ারুজ্জামান ভাইরে কইরাম, আমরার সিলেট সিটি কর্পোরেশন উন্নত জেলা আগেও আছিল, আরিফ ভাই থাকতে যেলা আছিল, অখনো যেলা অইতো, ইনশাআল্লাহ আমরা অখানউ চাইরাম। আসসালামু আলাইকুম। আরো উন্নয়ন অইতো। জি অয়। ভাই, কিতা লেখাপড়া করেন নি? জি অয় ভাই। জহিরুল হক ভাইর মূল্যবান একটা কমেন্ট আমি কিন্তু রাখছি সামনে। দর্শক যারা আমরার লগে আছইন, প্রত্যেক আমরার সাথে থাকবা। যে ভাইয়ে কমেন্ট করছইন, যে মূল্যবান কমেন্ট, যে হরতাল অবরোধের কারণে স্কুলে যাইতা পারে না, যেমন জহুরুল হক হুসাইন ভাই, আমি আন্তরিক ধন্যবাদ জানাইরাম আপনার এই মূল্যবান মতামত লাইন। যারা আমরার সাথে এখনো আছইন, আপনারা থাকবা যে অবরোধের কারণে স্কুলে যেতে পারছি না, ভয়ে, আর কি মানুষের মনো ভয় কাজ করের। মানুষ শান্তি চায়, দেশের সাধারণ মানুষজনের মূল্যবান মতামত কিন্তু আমরা লাইভও থেকে জানতাম পারলাম। আরও অনেকে আছইন কিন্তু এমডি আলিমুদ্দিন, মানে 20 টেকা এমনিতেই নেয়গি চালকরা, ওটা জানাইরা। আরও আছইন আমরা শামীম আহমেদ নামে আইডিতে আমাদের সিলেটি চ্যানেলের সম্মানিত চেয়ারম্যান ফয়সল ভাই কমেন্ট করেছেন, সালাম দিয়েছেন। ওয়ালাইকুম আসসালাম ভাই, কেমন আছেন? লন্ডন থেকে দেশে আসার পর আপনার পরিস্থিতি, আবহাওয়ার সাথে কতটুকু নিজেকে মানিয়ে নিতে পারছেন, অবশ্যই জানিয়ে দিবেন। আসলে আমি আশা করছি আপনি আপনার কমেন্টের মাধ্যমে জানতে পারবো আপনার শরীরের অবস্থা, আপনার পরিবারের সদস্য যারা দেশে আছেন তাদের অবস্থা, যারা লন্ডনে আছেন তাদের অবস্থা অবশ্যই আপনি কমেন্টে জানিয়ে দিবেন। আর আপনার সাথে খুব শীঘ্রই দেখা হতে পারে, মৌলভীবাজার আসা হতে পারে। যারা আছইন, ইয়াহিয়া ভাই, এটা সিলেট কোন জায়গা? সিলেটের হুমায়ুন চত্বর এটা। সালিম, সাইমন আহমেদ, সুফিয়ান ভাই, মুন্না ভাই, অনেকে সালাম দিরা, ওয়ালাইকুম আসসালাম। অনেকে পক্ষে, অনেকে বিপক্ষে অবস্থান কররা। ইয়াহিয়া ভাই, এটা সিলেট কোন জায়গা? ধন্যবাদ। সালমান ভাই সফল হোক। শামীম আহমেদ, আলহামদুলিল্লাহ জি। ভাই, সিলেট আসা অইবো নি? সিলেট শহর আসা অইলে আপনে জানাইবা। আর আপনার দেখা মতে, আপনে একজন প্রবাসী মানুষ, ব্রিটিশ, অর্থাৎ লন্ডনে দীর্ঘদিন যাবৎ বসবাস করছেন, দেশে আসার পর সেখানের পরিবেশ, এখানের পরিবেশ, লন্ডনের মানে রাস্তার অবস্থা, সিলেট শহরের রাস্তার অবস্থা, এমনকি সব কিছু মিলাইয়া আপনার কাছে কিলা লাগে? দীর্ঘদিন লন্ডন অবস্থান করছেন, দেশো আসার পর কতটুকু বেমানান বা মানানসই লাগছে একটু জানাবেন। এমডি আলামিন হুসাইন, কাচ্চিডাইনো কিতা অবস্থা? অবরোধ মানুষ আছইন নি ভাই? হালকা হালকা অবস্থা, আশা করি বুঝতা পারবা যে মানুষের পকেটে টেকা নাই, এই অবস্থাত মানুষে যে কিলা মানুষ যাইতো। কাচ্চিডাইন ভাই একটু দেখাইলাও সাইড, মানুষ নাই কইলে চলের না কিতা? আগে নিচেও সারিত মানুষ আছিল, বর্তমান অবস্থায় গ্লাসর ভিতরে দেখা যার একজন দুইজন বনো আছইন, অর্থাৎ চা কফির দোকানো যেরকম থাকইন এরকম। আর অন্য সময় নিচ পর্যন্ত লাইন আছিল। ভাই, দুইটাত কাচ্চিডাইন একটু ভালো করি দেখাইলাও। ও দেখউক্কা ফুলকলির পাশে কাচ্চিডাইন নিচ খালি। ধন্যবাদ যারা আমরার সাথে আছইন। আহমদ মাহবুব, আমি আমেরিকা থেকে দেখছি। ধন্যবাদ ভাই, আপনার অবস্থা কিতা একটু জানাইবা। অনেক আমরার সাথে যুক্ত আছইন, যুক্ত থাকবা, দেখছইন, দেখবা। আপনারা মূল্যবান মতামত অবশ্যই জানাই যাইবা। ভাই, মিডিয়া কর্মী ভাইর কাছে একটু আমি যাই, আমার সহকর্মী ভাই পাইছি। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনি ভালা আছইন নি? আলহামদুলিল্লাহ ভালা। আপনারা ভালা নি? আপনার মুখ তনে আপনার মিডিয়ার নামটা আমরার দর্শকরে একটু জানাইয়া, সিলেট শহরর পরিস্থিতি কিতা জানলা, তাও জানাইবা ইনশাআল্লাহ। আসলে গাঁওগ্রাম চ্যানেলর পক্ষ থাকি সবরে স্বাগতম জানাইরাম, মুবারকবাদ জানাইরাম। বিশেষ করে আপনারা যত কষ্ট করা সাংবাদিক ভাই অকল, আমি তো বিশেষ করে জালালপুর, মৌলভীবাজার বা কালামুখ বা চণ্ডীপুল সব বিভিন্ন এলাকা ঘুরাইছি। ঘুরাই আজকে দেখা গেছে যে তেমন কোনো অবরোধের প্রভাব পড়ছে না। বা এই পর্যন্ত যে আমরা যতটুকু দেখলাম যে গাড়ি ঘোড়া চলের, গাড়ি চলের, বা আসলে যে বর্তমান করে হরতালে বেশিরভাগ একটা সমস্যা অই যার যে আমরা যারা খেটে খাওয়া মানুষ আছি, যে বাজার হাট করতে গিয়া, বিশেষ করে যে আলু, পেঁয়াজ বা অন্যান্য যে সামগ্রী কিনতে গিয়া অনেক দাম। আমি প্রশাসনের উচ্চপদস্থ কর্মকর্তাবৃন্দ যারা আছেন বা বাজার মনিটরিং করেন। এমপি মন্ত্রী যারা আছেন, তারার গেছে আমরা অনুরোধ করবো, আপনারা যেলা হরতালে যেলা প্রতিহত কররা, এভাবে যেলা বাজারর যে অসাধু যে ব্যবসায়ী আছে, যেরা দাম বাড়াইরা, এরা কিন্তু বহুত বড়, আমি মনে করাম, অপরাধী। এরা মাল রাখে ঘরো, দোকানো মাল রাখার পরে যেমনে হরতাল অবরোধ হয়, তারা দাম বাড়াইলায়। এরা আমি মনে করমু আরো বড় ডাকাইত। মানে গুদামো মাল রাখিয়া সুযোগ পাইলে দাম বাড়াইলায়। সুযোগ পাইয়া তারা কিতা করে, দাম বাড়াইলায়। তার লাগি আমি অনুরোধ করবো, বিশেষ করে ম্যাজিস্ট্রেট স্যার যারা আছেন বা police officer sir যারা আছেন, যারা বড় কর্তা আছেন, আপনারা যেলা ওই যে অবরোধ বললে আমরা দেখছি যে বিভিন্ন জায়গাত আপনারা সাথে সাথে যাইরা বা মানুষের খোঁজ খবর নিরা বা হরতাল বা অবরোধের যারা অবরোধ করা, এরারে আপনারা ফরাইয়া দিরা। আমি কইমু সাথে সাথে আউটা আপনারা, এরা বড় অবরোধ করিলা। এরা আপনে তো আস্তা দিন আমি কাজ করিয়া কাজও নাই, অবরোধে কাজ কাম বন্ধ। কাজ করিয়া কি একজন মাইনষে বাজার করতো, একজন রিক্সা ড্রাইভার ভাই বাজার করতো, তারা কিভাবে বাজার করতো? আলুর কেজি 60 টেকা, 70 টেকা, 80 টেকা, যে যেলা যারে পারের বুঝাইয়া লইতো লর। এবং পিয়াজর কেজি কেউ বেচের 120 টেকা, 110 টেকা, 115 টেকা, 140 টেকা। এই যে একটা কারবার চলের, এরারে আগে ঠিক করা আমার মনে হয় জরুরি দরকার। আপনার কথাগুলো অনেক মূল্যবান, আশা করবো এগুলো তারা ঊর্ধ্বতন কর্মকর্তারা খেয়াল রাখবা। আর আপনার আন্তরিক ধন্যবাদ। আসসালামু আলাইকুম। দর্শক যারা যুক্ত হয়েছেন, অবশ্যই অসাধু কালোবাজারির দিকে খেয়াল করা উচিত। যেমন রাজপথে যেমন প্রশাসনের শক্ত অবস্থান, প্রত্যেকটি বাজারেও মনিটরিংয়ের শক্ত অবস্থান হোক, যেন নিত্য প্রয়োজনীয় দ্রব্য সামগ্রী, চাল, ডাল, তেল, নুন, মরিচ, যেগুলো না হলে না চলে, এগুলোর মূল্যের যে লাগামহীন মূল্য, এগুলো লাগাম টানা দরকার, এমনকি বাজার নিয়ন্ত্রণ করা দরকার, আমরা মনে করি। আর ফজলে রাব্বি ভাই অনেক সুন্দর কথা বলছেন ভাই, ধন্যবাদ জানাইরাম। এমডি আলামিন ভাই রাইট কথা কইছেন, ধন্যবাদ জানাইরাম। অনেক আছইন আমরার সাথে, যেমন এমডি হুসাইন আহমদ ভাই, ঠিক আছে ভাই, এগুলো বন্ধ করা দরকার। ভাই, কিতা অবস্থা? অবস্থা তো খারাপ ভাই, মানুষ নাই। মানে কষ্ট করিয়াও হরতাল অবরোধ মানিয়া নিছইন কি না, মানতা পাররা না? না, এটা তো মানিয়া নেওয়া যায় না। কোন কারণে? মানিয়া নেওয়া যায় না, আমরা তো পেট ভুকা মানুষ রে ভাই, আমরা তো গাড়ি লইয়া বার হইতে হইব। সাধারণ মানুষ হিসাবে কিতা দাবি কররা? সাধারণ মানুষ হিসাবে আমরা ওখানেও কইরাম, এটা সংকট সমাধান করুক তারা। গাড়ি খালি কিতার লাগি? গাড়ি প্যাসেঞ্জার নাই, খালি খালি ঘুরাইরাম। প্যাসেঞ্জার নাই। কেনে? নাই প্যাসেঞ্জার, হরতাল অবরোধের কারণে প্যাসেঞ্জার আর না। কত টাকা রুজি করা যায় গাড়ি চালাইলে? গাড়ি চালাইলে তো এমনি মনে লউক্কা, হরতাল না হইলে তো 1200-1400 টাকা রুজি করা যায়। বর্তমানে? বর্তমানে তো 500 টাকা রুজি করা যায় না ভাই। ও অবস্থা। ও অবস্থা। বাজারের অবস্থা কিতা? খুব খারাপ, বাজার নাই, মানুষ নাই। বাজারের অবস্থা কিতা? তরকারি বাজার, চাউল, ডাল, তেল, নুন, মরিচের বাজার। ইতার অবস্থা তো আরো বেশি খারাপ রে ভাই। ইতাতে তো আগুন, ইতা বাজারও আগুন, হরতালর লাগি আগুন হয়ে গেছে। পরিবারের সদস্য কয়জন? পাঁচজন। আপনারা সালাম দিলাম, আসসালামু আলাইকুম। আমার ভাইর পরিবারের সদস্য পাঁচজন, পাঁচজন মানুষের মুখো খাবার দেইন গাড়ি চালাইয়া। অর্থাৎ শান্তি কামনা আমরাও করি, তারা সবে শান্তি কামনা কররা। সাধারণ মানুষ সবসময় কিন্তু এগুলোর বিপক্ষে অবস্থান করে, কারণ তারা, অর্থাৎ বাংলাদেশের যে দুটি বৃহৎ রাজনৈতিক দল রয়েছে, বিএনপি, আওয়ামী লীগ, তাদের যে সাংগঠনিক কার্যক্রমগুলো তারা পালন করুক, তবে এরকম কোনো কিছু না করুক যে অপ্রীতিকর ঘটনার কারণে সাধারণ মানুষকে ভোগান্তি পোহাতে হয়। আর অবশেষে কিন্তু দিন শেষে সাধারণ মানুষগুলোই কষ্ট করে, সাধারণ মানুষগুলোর কপালেই দুঃখ থাকে। তো যারা আমরার সাথে এখনো আছেন, প্রত্যেক কমেন্ট করবা। রমজান আলী ভাই, এমনকি তারেক আহমেদ ভাই, অনেক আমরার সাথে যুক্ত আছেন বিশ্বের বিভিন্ন দেশ তনে, এমনকি বাংলার বিভিন্ন জায়গা তনে আপনারা আমরার সাথে সরাসরি যুক্ত আছেন। আপনারার মূল্যবান মতামত একটু আমরা জানার চেষ্টা করবো। যারা আমরার সাথে আছেন, প্রত্যেক আমরার সাথে থাকবা। আমরা আরো কিছু জানিবার চেষ্টা করবো। তারেক আহমেদ ভাই সহ অনেক আমরার সাথে লাইভও সরাসরি যুক্ত আছেন। কমেন্ট করুক্কা, কমেন্ট করুক্কা। হুসাইন ভাই কমেন্ট করছেন, লায়েক ভাই, সৈয়দ লায়েক ভাই কমেন্ট করছেন। ধন্যবাদ জানাইলাম, ঠিক বলছেন। ভাইরে কইরা যে ভাইয়ে কইছেন বাজারের মূল্য লাগাম টানা দরকার বাজারো, অর্থাৎ অসাধু কালো বাজারিরা কিন্তু সুযোগ পাইয়া মালর দাম বৃদ্ধি করিলায়, ইলা অবস্থা। যারা আমরার সাথে আছেন, প্রত্যেক আমরার সাথে থাকবা। ভাই, কিতা কিনিয়া আনছইন? ভাই, বড় কষ্ট লইয়া আইছি। কিতা আনছইন? ওয়ার্কশপর মাল। কিতা কিতা? মুট্টি আনছি, তালা আনছি, আর হোল্ডার এটা আনছি। চাউল, ডাইল, তেল, নুন, মরিচর দাম বলছে, ওয়ার্কশপর কুনটার দাম বলছে নি? সবটার দাম বাড়ছে। কেনে? 9 টাকা কেজিত বাড়ছে। জি? আও তো মানষে খায় না কিতা? খাইন ভাই, খাইন, খাইন, সবটা খাইন। ও অবস্থা। ওটা করো ভাই। ভাই, কিতা বা, গাড়ি খালি লইয়া যাও কেনে? ভাই, মতো মানুষ নাই, আমরা শ্রমিক মানুষ, চলতাম কিলা? বিকাল হইলে ডাইল 2-3, আধা কেজি, 1 কেজি টেকাও মিলে না। বাচ্চা কাচ্চা লইয়া আমরা কিতা করতাম? এই যে আতঙ্কর মাঝে আছি আমরা। এই অবস্থা তুমি কিতা দাবি করবা সরকার সবর কাছে? আমরা তো ভাই চাইরাম সরকার যেও আছেন তাইনও থাকউক্কা, তবে আমরা ওগুও চাই শান্তিপূর্ণ সুস্থ নির্বাচন দেওয়ার লাগি। মানে কথা একটা শান্তি চাইরা? জি অয়, আমরা শান্তি চাই ভাই, ভোট কেন্দ্রত গিয়া শান্তিমতো ভোটটা দিতাম। ভাইর বাড়ি কোন জায়গা? আমার বাড়ি গোলাপগঞ্জ। বুঝতাম পারছি, আপনারে ধন্যবাদ। জি, সালাম আলাইকুম। দর্শক যারা আমরার সাথে আছেন, প্রত্যেক আমরার সাথে থাকবা, এমনকি আপনার মূল্যবান মতামত আমরার সাথে থাকিয়াও জানাই দিলাইবা। আমরা আশা করলাম, ভাই, শিক্ষার্থী ভাই, তারা একটু জানাই যাউক, আপনারা লেখাপড়াত কোনো প্রভাব পড়েনি ভাই? একটু ভাই যে জানাইছেন যে তারা লেখাপড়াত কোনো প্রভাব নাই। যারা আমরার সাথে এখনো আছেন দর্শক, সাথে থাকতা, আপনার মূল্যবান মতামত আমরার সাথে থাকিয়াও জানাই দিলাইতা, এমনকি আমরা আশা করবো আপনারা আমরার সাথে থাকবা। যারা আমরার সাথে আছেন, প্রত্যেক আমরার সাথে থাকবা। যারা আমরার সাথে আছেন, প্রত্যেক আমরার সাথে থাকবা, এমনকি আমরার সাথে থাকিও আপনারা জানাই দিলাইবা শহরের পরিস্থিতি। ভাই, একটু আমরা জানতাম পারমু নি, আপনি কোন জায়গাত শপো গেছলা আর পরিস্থিতি কিতা? ভাই, একটু যদি আইন। যারা ভাই, যারা আমরার সাথে আছইন, ভালা আছইন নি? জি, ভালা আছি। আমারে একটু জানাইবা যে আপনি আজকে শহরের কোন কোন জায়গাত গেছলা? আমি আছলাম তো অখন মগলা বাজার আছলাম, মগলা বাজার থাকি আইছি। জি। অখন যাইমু জিন্দাবাজার যাইমু। জিন্দাবাজার যাইবা? জিন্দাবাজার যাইমু। আপনার দেখা মতে, চিত্র মতে, এই যে 28 অক্টোবর থেকে আজ 6 নভেম্বর, প্রায় 9 দিন, এই 9 দিনের চিত্র একটু জানাবেন। 9 দিনের চিত্র তো গতকালকে তো মগলা বাজার যতটুকু শুনলাম, একটা পিক আপরে আগুন দেওয়া হইছে, পরে সিএনজি টিএনজি পাটকেল খেরা হইছে। তা আপাতত এখন বর্তমানে পরিস্থিতি তো মোটামুটি ভালোই দেখলাম, শহরে কোনো জায়গায় আহামরি কিছু নাই, কিন্তু কালকে, গতকালকে আপনার অবস্থান পক্ষে না ভালো হইছে। কোনটার পক্ষে মানে? মানে অবরোধ, হরতাল এগুলোর পক্ষে না বিপক্ষে? আপনার সাধারণ হিসেবে বা না, আমি সাধারণ হিসেবে মনে করি কোনোটার, আমি তো অবরোধ হরতাল দিলে তো মানুষের ভোগান্তি সৃষ্টি হয়, জনজীবনের বিপন্ন সৃষ্টি হয়, মানুষের চলাফেরা করতে সমস্যা হয়, যারা নিত্যদিনের ইনকাম করে তারা কত কষ্ট হয় তাদের। আর আমরাও তো ব্যবসা বাণিজ্যতে আছি, আমাদের তো ক্ষয়ক্ষতি করতে অইলো, সব কিছু মিলাইয়া। আচ্ছা, যারা রাজনীতি করে তারা তো রাজনৈতিক কার্য সম্পন্ন করে, কিন্তু দিন শেষে কষ্টটা কার? কষ্ট শেষে তো সবার, সাধারণ মানুষেরও, সাধারণ মানুষের ভোগান্তি। দিন শেষে সবাই রাজনীতি করে, তারা তারার দল লইয়া আছে, পদবি নিয়ে আছে। পদবি নিয়ে আছে, কিন্তু মানুষের তো, সাধারণ মানুষের ক্ষতিগ্রস্ত হয়। তো সাধারণ মানুষের ক্ষতিগ্রস্ত তো এটা তো আসলে কাম্য নায়। হ্যাঁ, তো এটা রাজনৈতিক দলের সাথে যুক্ত আছেন? না, আমি কোনো রাজনৈতিক দলের সাথে যুক্ত নাই। এখন সাধারণ মানুষ হিসেবে, সুশীল সমাজের একজন হিসেবে আপনার দাবি কি? আমার দাবি হইলো এটা রাজনৈতিক অরাজকতা এটা বন্ধ হোক, বন্ধ হইয়া সুষ্ঠুভাবে সব কিছু সমাধান হোক, সমাধানের পথ আছে, সুষ্ঠুভাবে সব কিছু সমাধান হোক। এটা মারামারি, কাটাকাটি আর পিক আপ আগুন দেওয়া, বাস আগুন দেওয়া, এগুলা তো কোনো সমাধান হইতে পারে না। ধন্যবাদ। ঠিক আছে। দর্শক যারা আমরার সাথে আছেন, প্রত্যেক আমরার সাথে থাকবা। প্রাইম সিলেট, সিলেটি চ্যানেল, যারা আমরার সাথে যুক্ত আছেন, প্রাইম সিলেট ও সিলেটি চ্যানেল তনে আমরা কিন্তু লাখো দর্শক, অর্থাৎ লাখ পেরিয়ে মিলিয়নের গণ্ডিতেও যাই আমরা প্রতি সপ্তাহে দুই থেকে তিনবার। আমরা আপনারারে কিন্তু একটা বিষয় জানাইতাম পারি, আমরা আগে তারারে ডাক দিছিলাম, আবার ঘুরিয়া আইছইন শিক্ষার্থী ভাই তারা। কোন জায়গাত লেখাপড়া করো? আমি দক্ষিণ সুরমা সরকারি কলেজে। ভাই তারারে চিনতায় পারো প্রাইম সিলেট। জি। আর আপনে এখন দেখরা বাড়িত নু শুনতা পারবা যে আপনি কোনো আছেন। কিতা পরিস্থিতি লেখাপড়া সত্য জানাইবা যে স্কুল কলেজে আপনার যে ক্লাস, আপনার ক্লাসরুমের আগর পরিস্থিতি, বর্তমান পরিস্থিতি, উপস্থিতি বা বর্তমান হরতাল অবরোধে শিক্ষা ক্ষেত্রে প্রভাব পড়ছে নি তোমার মতে? আমার মতে বর্তমান অবরোধের মাঝে শিক্ষা ক্ষেত্রে তেমন একটা প্রভাব পড়ছে না, পড়ছে কিছুটা, মানে মানুষের ভয়ভীতির কারণে কিছুটা পড়ছে, কিন্তু গাড়ি তারপরে মানুষ তেমন একটা প্রভাব পড়ছে না, সবটাও মোটামুটি আগের মতো স্বাভাবিক আছে। মানে আমরা যে আইছি মুরাদপুর থেকে আইছি দক্ষিণ সুরমা কলেজও পাক্কা জায়গা, তারপরে তো এমনি তেমন একটা কোনো প্রভাব আমরা লক্ষ্য করছি না। আর কলেজের ক্লাসরুমে শিক্ষার্থীর সংখ্যা কিছুটা কম, কিন্তু মোটামুটি ঠিক আছে। স্যাররা সব আইতা পাররা না। স্যারদের একটু সমস্যা হচ্ছে, কারণ স্যারদের বাসা তো অনেক দূরে, সেই জন্য। ও বিষয়টা জানাও, তোমরা যে স্যার আছইন কোন কোন জায়গাত বাসা, আর স্যার নাম মেনশন করা লাগতো না, মানে সমস্যা কোন কোন স্যারর বা কোন জায়গার স্যারদের সমস্যা হয়, মানে ক্লাসরুমে আইতা পারইন না মনে হয়? কোন কোন জায়গা বাসা তো এক্স্যাক্টলি জানি না, কিন্তু স্যারদের বাসা শুনছি যে স্যার যখন অন্য স্যার আসছেন তখন বলছেন যে অন্য স্যারের শহরের বাইরেও তার বাসা? হ্যাঁ, আছে, অনেক স্যারের শহরের বাইরেও বাসা আছে। ওনার বাসা দূরে থাকার জন্য উনি আসতে পারেন না। তোমাদের সহকর্মী অর্থাৎ সহপাঠী ছাত্রছাত্রী ভাই বোনদের কোনো জায়গায় পিকেটিং এর বা বাধার সম্মুখীন হতে হয়েছে? আমাদের সহকর্মীর মধ্যে কেউ পিকেটিং বা বাধার সম্মুখীন হয় নাই, তেমন একটা চোখেও পড়ে নাই পিকেটিং। আসছি তো 2-3টা পয়েন্ট পার করে আসছি, দেখি নাই। ধন্যবাদ। দর্শক যারা আমরার সাথে যুক্ত আছেন, আমরা শিক্ষাক্ষেত্রে কতটুকু প্রভাব পড়েছে তা আমরা জানার চেষ্টা করছিলাম, এমনকি আমরা আপনাদেরও জানানোর চেষ্টা করছিলাম। যারা আমাদের সাথে আছেন, সঞ্জীব কুমার ভাই সহ, আসলে আমার কাছে মনে হয় হরতাল অবরোধ থেকে আরও ভয়ঙ্কর হচ্ছে বাজারের দ্রব্যমূল্য। সরকার এই দিকটি ভালোভাবে পর্যবেক্ষণ রাখলে দেশের মানুষের, এ ভাই, দেশের মানুষের উপকার হবে। তো আমরা আপনাদের জানিয়ে দেওয়ার চেষ্টা করছিলাম সিলেট শহর থেকে, এমনকি সিলেট শহরের রাজপথ থেকেই, আমরা সেখান থেকেই আপনাদের জানানোর চেষ্টা করব। এমডি ফারুক ভাই হবিগঞ্জ লাখাই থানা থেকে যুক্ত আছি। অনেক আমরার সাথে যুক্ত, টিটু চৌধুরী, ছেলেটা সত্য বলেননি। আসলে অনেক আমরার সাথে যুক্ত আছেন, আপনারা মূল্যবান মতামত আমরা জানার চেষ্টা করবো। বাবুল রানা, সফল হোক, শরীফ উদ্দিন, দেশে আসতে পারবো না ভাই। কেনে ভাই দেশো আইতা না একটু জানাইবা শরীফ ভাই। অনেক জায়গা তনে কিন্তু আপনারা আমরার সাথে যুক্ত আছইন, আমরা আশা করমু আপনারা আমরার সাথে থাকবা, কমেন্ট করবা, এমনকি কমেন্ট করিয়া আপনারা মূল্যবান মতামত জানাইবা, কে কোন জায়গা তনে আমরার লগে যুক্ত আছলা। আমরা দেশর একটু আপডেট দেই, যেহেতু প্রথম কইছি যে একটু আপডেট আমরা দিমু, আপনারারে দেওয়ার চেষ্টা করমু। একটু আপডেট দিমু, দেওয়ার পরে আমরা অবশ্যই এখনকার লাইভ তনে বিদায় নিমু। আমরা আপনারারে জানাইবার চেষ্টা করিয়ার যে সিলেট শহরের বর্তমান পরিস্থিতি, রাস্তার অবস্থা, এমনকি আমাদের হাতে থাকা তথ্য। বিএনপি জামাতের ডাকা 48 ঘন্টার অবরোধের দ্বিতীয় দিনে গাজীপুরের দুটি বাসে আগুন দিয়েছে দুর্বৃত্তরা। আগুন দেওয়া বাসগুলোর মধ্যে একটি পার্কিং করা ছিল, অন্যটি চলন্ত অবস্থায় ছিল। তবে আলাদা দুটি ঘটনায় কেউ হতাহত হননি বা এরকম খবর মিলেনি। স্থানীয়রা জানান, রোববার দিবাগত রাতে গাজীপুর জেলা শহরের বিলাসপুর বটতলা এলাকায় শহরের পাশে পার্কিং করে রাখা নিরাপদ পরিবহনের একটি বাসে আগুন দেয় দুর্বৃত্তরা। গাজীপুর ফায়ার সার্ভিসের ইন্সপেক্টর রকিবুল হাসান জানান, খবর পেয়ে ফায়ার সার্ভিসের কর্মীরা তাৎক্ষণিক ঘটনাস্থলে গিয়ে আগুন নেভায়। আর আমরা একটু জানাইবার চেষ্টা করবো, আর আমাদের হাতে যে আপডেট আছে, বিএনপি জামাতের ডাকা অবরোধ ও বিভিন্ন এলাকায় গার্মেন্টস শ্রমিকদের চলমান বিক্ষোভকে কেন্দ্র করে রাজধানী সহ সারা দেশে আইন শৃঙ্খলা পরিস্থিতি নিয়ন্ত্রণে 228 প্লাটুন বিজিবি মোতায়েন করা হয়েছে। সোমবার 6 নভেম্বর বিজিবি জনসংযোগ কর্মকর্তা মোহাম্মদ শরীফুল ইসলাম এই বিষয়টি নিশ্চিত করেছেন। যারা আমাদের সাথে আছেন, আরও জানানোর চেষ্টা করছি। তিনি জানান, ঢাকাসহ সারা দেশের আইন শৃঙ্খলা পরিস্থিতি নিয়ন্ত্রণে 228 প্লাটুন বিজিবি মোতায়েন করা হয়েছে। উল্লেখ্য, সরকারের পদত্যাগ, এক দফা দাবি এমনকি মির্জা ফখরুল সহ কেন্দ্রীয় নেতাদের মুক্তির দাবিতে রোববার সকাল থেকে 48 ঘন্টার অবরোধ কর্মসূচি পালন করছে বিএনপি ও তাদের সমমনা দলগুলো। তাদের যুগপৎ আন্দোলনের শ্রমিকরাও এই অবরোধ পালন করছে। পাশাপাশি জামাতে ইসলামী আলাদা এই 48 ঘন্টার অবরোধ কর্মসূচি পালন করছে। এর আগে গত সপ্তাহের শেষ দিন 31 অক্টোবর থেকে 2 নভেম্বর টানা অবরোধ পালন করে বিএনপি জামাত। তার আগে 29 অক্টোবর হরতাল পালন করে সারা দেশে সকাল সন্ধ্যা। আর আমি জানানোর চেষ্টা করছি যে আসলে নির্দলীয় সরকারের অধীনে নির্বাচনের দাবিতে বিএনপির দ্বিতীয় দফা অবরোধের শেষ দিনের শুরুতে ঢাকা, গাজীপুর, চট্টগ্রামের বেশ কয়েকটি যানবাহনে আগুন দেওয়া হয়েছে বলে জানা গেছে। দর্শক কমেন্ট করছেন তো আপনারা, কয়েস ভাই, ছেলেটা ভুল বলছে, বর্তমানে লতিফা শফি ডিগ্রি কলেজ বন্ধ। ধন্যবাদ আপনার এই মূল্যবান মতামত। আহমেদ মাহবুব ভাই, আমি কিছু মানুষদের হেল্প করতাম। ভাই, কিতা হেল্প করতা একটু জানাইবা মাহবুব ভাই। কালকে দেশো আসবো ইউএসএ থেকে, ধন্যবাদ জানাইরাম। আপনারে আমি আপনার কমেন্ট আমি রাখলাম, ইনশাল্লাহ আপনার কমেন্টর রিপ্লাই হিসাবে আমরা নাম্বার দিমু। যারা আমরার সাথে আছইন অবশ্যই সাথে থাকবা, এমনকি আপনারা মূল্যবান মতামত জানাইবা। মাহবুব ভাই, যদি আপনে প্রাইম সিলেটর লাইভে থাকইন, আহমেদ মাহবুব ভাই, আমরা সব সময় হতদরিদ্র এমনকি অবহেলিত মানুষের পাশে আছি। আমরা চাই আপনাদের মাধ্যমে আপনাদের সেবা তাদের কাছে পৌঁছুক। আপনার কমেন্টর যদি রিপ্লাই দেই, আপনে কিতা রিপ্লাই থেকে নাম্বার পাইবা না আপনে ইনবক্সো আইবা? যদি আপনে রিপ্লাই না বুঝইন তাহলে প্রাইম সিলেটর ইনবক্সো আইবা, ইনশাল্লাহ আমার নাম্বার পাইবা। আর একটা কমেন্ট করি জানাইবা, ঠিক আছে নি? ধন্যবাদ ভাই, আপনে প্রাইম সিলেটর ইনবক্সো একটা মেসেজ দিয়া রাখইন, প্রাইম সিলেটর মেসেঞ্জারো, প্রাইম সিলেট অথবা সিলেটি চ্যানেলর মেসেঞ্জারো ইনবক্স দিয়া রাখলে আমি নুমান অথবা শাহেদ তালুকদার ভাইয়ের নাম্বার দিমু, আমরা কথা কইমু, সরাসরি আপনার সাথে দেখা করমু, বাস্তব অর্থে অসহায় মানুষের সেবা দেওয়ার চেষ্টা করমু। যারা আমরার সাথে আছইন, সাথে থাকবা, মূল্যবান মতামত জানাইয়া আপনার এলাকার পরিস্থিতি আমরার কাছে তুলিয়া ধরবা। কিতা অবস্থা, ভালা আছইন নি? আলহামদুলিল্লাহ, ভালা। একজন মিডিয়া কর্মী হিসাবে শহরের পরিস্থিতি কিতা একটু জানাইবা। আসলে সাধারণ মানুষ অইয়া মাতি, মিডিয়া কর্মী অইয়া তো সবসময় মাতি, মিডিয়া কর্মী অইলে সবটা মাতা যায় না আসলে। অবশ্যই। এই যে দুই দিন পরে পরে কর্মসূচি, যে কোনো দলের কর্মসূচি হোক, বিএনপি, আওয়ামী লীগ, দফায় দফায় কর্মসূচি দেয়। এই কর্মসূচিতে আসলে আমরা সাধারণ মানুষ যারা আছি, আমার আপনার মতো যারা খেটে খাওয়া মানুষ আছে, তারার কিন্তু ক্ষতিগ্রস্ত। দেখউক্কা, আমার বেতন মাত্র 10,000 টেকা, তখন আমি গত পরশু দিন আমি কিনছি আলুর কেজি আপনার গিয়ারি 50 টেকা, আজকে কিনার লাগে আলুর কেজি 70 টেকা। আমি পিয়াইজ কিনছি গত সপ্তাত গিয়ারি আপনার 80 টেকা দি, আজকে কিনা লাগে 120 টেকা। এই যে দফায় দফায় যে আন্দোলনটা অয়, এই যে দফায় দফায় অবরোধ অয়, এই কারণে কিছু কুচক্রী মহল যারা ব্যবসায়ী আছে, তারা কিন্তু আপনার মালগুলা স্টক করিয়া কিন্তু তারা এইভাবে অবৈধভাবে কিন্তু তারা মালগুলার দাম বাড়ায়। সেক্ষেত্রে আমরা সাধারণ মানুষ ভুক্তভোগী। এরপরে আমরা স্কুল কলেজে যাইতে পারলাম না, ভার্সিটিতে যাইতে পারলাম না, এই দুই দিন পরে পরে কর্মসূচি। শিক্ষাক্ষেত্রে কতটুকু প্রভাব পড়ছে এই হরতাল অবরোধ? শিক্ষাক্ষেত্রে অবশ্যই খুবই কষ্টজনক একটা ব্যাপার। শিক্ষাক্ষেত্রে আমরা দেখেছি যে আজকে আমার ভাতিজিকে আমি স্কুলে নিয়ে আসা লাগছে, যেই জায়গায় তাদের স্কুলের গাড়ি ছিল, কিন্তু ভয়ের কারণে গাড়ি পুড়িয়ে ফেলবে, জ্বালিয়ে ফেলবে, সেই কারণে কিন্তু তারা স্কুলের গাড়িটি অফ রেখেছে, সেই কারণে আমি নিজে গিয়ে আনতে হচ্ছে। এরকম হাজার হাজার মা বাবা স্কুলে দাঁড়িয়ে, লাইনে দাঁড়িয়ে 1 ঘন্টা, 2 ঘন্টা দাঁড়িয়ে তারপর তার বাচ্চা ছেলেকে নিয়ে আসতেছে স্কুল থেকে। মানে আপনি এটা বুঝাতে চাচ্ছেন যে শহরের বিভিন্ন জায়গায় যেমন প্রশাসনের টহল, তেমনিভাবে বাজারে নিয়ন্ত্রণের জন্য টহল হোক, এমনকি শিক্ষাক্ষেত্রে যেন এর প্রভাব না পড়ে তার জন্য আপনারা। হ্যাঁ, হ্যাঁ, হ্যাঁ। আপনাকে আমি ধন্যবাদ জানাচ্ছি। ঠিক আছে। হ্যাঁ, ধন্যবাদ জানাচ্ছি আমাদের এহসান ভাইরে। এহসানুল হক আমিন, আমাদের গ্লোবাল প্লাস, সিলেট ওয়ান, সিলেট প্লাসও যার লাইভ পাই, অনেক সুন্দর কথাবার্তা। আর সাথে হৃদয় দাস আছলা, সিলেট প্লাসর রিপোর্টার হৃদয় ভাইরে আমি ধন্যবাদ জানাই। যারা আমরার সাথে আছইন দর্শক, আপনার মূল্যবান মতামত আমরারে জানাইবা, এমনকি সাথে থাকিয়া আপনার মতামত আমরারে জানাইবা। আমরার সাথে থাকিয়া আমরার মতামতগুলো, এমনকি আমরার দেখানোগুলো আপনে দেখতা পাররানি, বুঝতা পাররানি, অবশ্যই জানাইবা। আমরা যারার মতামত জানরাম, তাদের অবস্থা, তাদের পরিস্থিতি একটু জানার চেষ্টা করবো। প্রত্যেক আমরার সাথে থাকবা, আপনার অবস্থা জানাইবা। যারা আমরার সাথে আছইন, প্রত্যেক আমরার সাথে থাকবা। আমরা কিন্তু শহর থেকে শহরের পরিস্থিতি দেখাই, সাধারণ মানুষের অবস্থা দেখাই, এমনকি শহর থেকে বিভিন্ন বিষয় তুলিয়া ধরি। ধন্যবাদ জানাইরা। ওয়ালাইকুম আসসালাম। অলি রহমান ভাই সালাম দিছইন, সালামে উত্তর দিলাম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। প্রত্যেক আমরার সাথে থাকবা, সাথে থাকি আপনার মূল্যবান মতামত আমরারে জানাইবা। অনেক আমরার সাথে যুক্ত আছইন। অলি রহমান, ওয়ালাইকুম আসসালাম। কয়েস ভাই, ধন্যবাদ জানাইরাম। কয়েস ভাই কইরা বর্তমানে সব জায়গায় ফাইনাল পরীক্ষার সময়, দয়া করে একটু শান্তি চাই। আসলে অবশ্যই একটা গুরুত্বপূর্ণ কমেন্ট আমার কয়েস ভাই কইছইন। বর্তমানে আপনারা জানেন যে আজকে নভেম্বরের 6 তারিখ, আর নভেম্বরর 15 তারিখর ভিতরে দেশর অসংখ্য, অর্থাৎ প্রায় 80% high school, primary school সহ বিভিন্ন প্রতিষ্ঠানো, কলেজ ভার্সিটিত কিন্তু পরীক্ষা নেওয়া অইযায় অক্টোবর নভেম্বরর দিকে। কিন্তু এই সময় যে বার্ষিক পরীক্ষার সময়, সারা বছর লেখাপড়ার পর ছাত্রছাত্রীরা পরীক্ষা দিবে, এই সময় হরতাল অবরোধ হলে পল্লী এলাকার মানুষজন শহরে এসে পরীক্ষা কিভাবে দিবে? যারা দূর দূরান্ত থেকে পরীক্ষা দিতে আসে তারা কিভাবে দিবে? হঠাৎ করে বন্ধ। আর যদি গ্যাপ হয়ে যায়, স্কুল কলেজ বন্ধ থাকে, তাহলে কিন্তু ভালা লেখাপড়া করা যায় না, ভালা ফলাফলও আশা করা যায় না। সুমন ভাই, আলুর কেজি 35 টাকা, তুমি 70 টাকা পাইলা কোন জায়গায়? ভাই, কোন জায়গাত 35 টাকা একটু জানাইবা। বর্তমান অবস্থায় কিন্তু 35 টাকা শহরো দেখা যায়নি। গতকালকে কিন্তু একটি খোলা ট্রেনে দেখেছি, খোলা যে ভ্যান গাড়ি করে বিক্রি করে, সেখানে 45-50 ছিল আমার দেখা মতো। তবে ভাই, এলাকার যে দোকানপাটগুলো, এলাকার দোকানপাটগুলো, ওই যে তারা আগে মাল নিছিল, এখনো কমাইছে না, ওই 70 টাকা। অর্থাৎ মাল পরিবর্তন হইলে, নতুন মাল নিলে তারা কমাইবো। কারণ একটা মানুষে 65 টাকা আলুর কেজি কিনিয়া নিছে, 70 টাকা বিক্রি করতো। এই অবস্থাত আপনি একবার চিন্তা করউক্কা, তারা কিন্তু 40 টাকা বলেও বিক্রি করতো নায়। অবশ্যই বাজার মনিটরিং দরকার, লাগাম টানা দরকার প্রশাসনের, এমন ঊর্ধ্বতন কর্মকর্তা যারা আছেন তারা জোর দৃষ্টি আকর্ষণ করা সবেও, আমরাও দৃষ্টি আকর্ষণ করি। আর দর্শক, আমরা যা জানাইছিলাম, শহরে অন্যান্য দিনের তুলনায়, অর্থাৎ হরতাল অবরোধ না হলে যেমন গাড়ি থাকে, মানুষের চাপ থাকে, তেমন নয়। তবে বেলা বাড়ার সাথে সাথে গাড়ি বৃদ্ধি পেয়েছে, মানুষজনের সংখ্যা বৃদ্ধি পেয়েছে। অবরোধকারীরা বিভিন্ন জায়গায় অবস্থান করছেন, তবে রাজপথে নয়। রাজপথে প্রশাসনের টহল, যদি সুযোগ পান রাজপথে অবস্থান করবেন বা সিলেট টু ঢাকা মহাসড়কে তারা অবস্থান করেছেন। এমনিতেই দেখা যাচ্ছে যে প্রশাসন, পুলিশ, র‍্যাব, বিজিবির সদস্যরা কিন্তু বিভিন্ন জায়গায় তাদের গাড়ি নিয়ে আছেন, কোনো জায়গায় খবর পেলেই চলে যান। এমনকি অনেক সময় মানুষ, সাধারণ মানুষ 999-এ কল করে জানায়, বা অনেক সেবা মানুষ নিচ্ছে। তবে দর্শক, আমাদের সাথে যারা ছিলেন, বিভিন্ন জায়গা থেকে ছিলেন, প্রত্যেককে ধন্যবাদ জানাচ্ছি। ভালো থাকুন, সুস্থ থাকুন, আমাদের সাথেই থাকুন, আপনাদের মূল্যবান মতামত জানিয়ে থাকুন। আপনার এলাকার পরিস্থিতি জানুন, সিলেটের পরিস্থিতি দেখুন, সরাসরি জানুন। প্রত্যেককে ধন্যবাদ, সবার দীর্ঘায়ু, সুস্থতা, নেক হায়াত কামনা করছি। আসসালামু আলাইকুম।